హాయ్ ఫ్రెండ్స్, టుడే అవర్ ఎపిసోడ్ యానింగ్ మిస్టరీ. ఆవలింత ఇది అంటువ్యాధా? ఎవరైనా ఆవలిస్తే మనకు ఎందుకు ఆవలింత వస్తుందో తెలుసా? అసలు ఆవలింత అనేది ఎప్పుడు ప్రారంభమవుతుందో తెలుసా? పుట్టక ముందే ఆవలిస్తారని ఎప్పుడైనా విన్నారా? అవును, తల్లి గర్భంలో ఉన్నప్పుడే శిశువు ఆవలిస్తుందంట. అప్పటి నుండి మళ్ళీ మరణం వరకు ఆవలింత ఉంటుంది. ఒక మనిషి జీవిత కాలంలో సగటున 2.4 లక్షల సార్లు ఆవలిస్తాడంట. సాధారణంగా మన ఎదురుగా ఎవరైనా ఆవలిస్తే అకస్మాత్తుగా మీకు తెలియకుండానే ఆవలింత వచ్చేస్తుంది. ఇది ఎలా ఎందుకు జరుగుతుందంటే ఆక్సిజన్ సప్లై పెరగడానికి సహాయపడుతుందని అంటారు. ఇందులో నిజమెంత? ఇంతకీ ఆవలింతలు ఎందుకు వస్తాయో తెలుసుకుందాం. ఆవలింతలు ఎందుకు వస్తాయంటే దానికి 2 థియరీలు ఉన్నాయి. అవేంటో ఒకసారి చూద్దాం. సాధారణంగా అలసిపోయినప్పుడు లేదా విసుగు చెందినప్పుడు మన మెదడు ఉష్ణోగ్రత హఠాత్తుగా పెరిగిపోతుంది. ఆ సమయంలో చల్లటి గాలిని పీలుస్తాం. అప్పుడు మెదడును చల్లబరుస్తుందని ఒక థియరీ చెప్తుంది. ఒక థియరీ ప్రకారం మనం ఇతరుల ఆవలింతని చూసినప్పుడు మనం ఎందుకు ఆవలిస్తామంటే అదో రకమైన కమ్యూనికేషన్ అంటున్నారు రీసెర్చర్లు. ఒకరి ఆవలింత చూడగానే మరొకరిలోనూ ఆవలింత వచ్చేస్తుంది. మనుషులే కాదు, జంతువులు కూడా ఆవలిస్తాయి. తన యజమాని ఆవలింతను చూడగానే కుక్కలు కూడా ఆవలిస్తుంటాయి. ఎక్కువ ఆక్సిజన్ పెంచుకోవడానికి అని 30 ఏళ్ల క్రితం వరకు శాస్త్రవేత్తలు విశ్వసించారు. ఏదేమైనా ఆ సిద్ధాంతం 1987లో అధ్యయనాల్లో కాదని రుజువైంది. ఆక్సిజన్ కొరతకు ఆవలింతకు మధ్య ఎటువంటి సంబంధం లేదని తేలింది. ఒక వ్యక్తిలో ఆవలింతను చూసినప్పుడు తెలియకుండానే శరీరం ఉద్రేకానికి లోనవుతుంది. ఆ సమయంలో అలసిపోయాననే భావన మెదడుకు చేరుతుంది. అప్పుడు మెదడులో ఉష్ణోగ్రత ఒక్కసారిగా ఆవలింత ద్వారా వెళ్లే గాలి ద్వారా చల్లబడుతుంది. అంతేకాదు, మానసికంగాను నాడీ అభివృద్ధిని మెరుగుపరుస్తుంది. అప్పుడు మనలో ఏదో రిలీఫ్ అయ్యాననే భావన కలుగుతుంది. మరో విషయం ఏంటంటే సగటున ఒక్కో ఆవలింత 6 సెకండ్ల వరకు ఉంటుంది. అయితే మనిషి జీవిత కాలంలో 400 గంటలు ఆవలించడానికి ఉపయోగిస్తాడంట. మనకి బోర్ కొట్టినప్పుడు లేదా నిద్ర ముంచుకు వచ్చినప్పుడు ఆవలింత వస్తుంది. బుక్స్ చదివేటప్పుడు చాలా మంది ఆవలించడాన్ని గమనించే ఉంటారు. అయితే ఆవలించడం వల్ల మెదడుకి రక్త ప్రసరణ బాగా జరిగి మెదడు మరింత షార్ప్గా పనిచేస్తుంది. మనకి ఎక్కువగా ఆవలింతలు వస్తున్నాయి అంటే నిద్రకు మాత్రమే సంకేతం కాదు. దాని అర్థం మెదడు తనని తాను యాక్టివ్గా ఉంచుకోవడానికి ప్రయత్నిస్తుందని. అదే విధంగా ఆవలింత ఒకరి నుంచి మరొకరికి పాకుతుంది. ఇదో రకమైన కమ్యూనికేషన్ కావచ్చని కొందరు పరిశోధకులు చెబుతున్నారు. వాస్తవానికి ఆవలింత ఎందుకు వస్తుంది, ఒకరి నుంచి ఒకరికి ఎలా పాస్ అవుతుంది అన్న విషయాలపై రకరకాల అధ్యయనాలు